గొడ్ల కాసుకుంటా పోయిందట. పోంగ పోంగ ఒక పెద్ద చెట్టు కనబడ్డదట, ఒక చిన్న చెట్టు కనబడ్డదట. గుమ్మడి చెట్టు ఒకటి, పెద్ద జువ్వి చెట్టు ఒకటి కనబడ్డదట. కనబడలో ఏంది దేవుడా, గింత పెద్ద చెట్టుకేమో చిన్న కాయలు, గింత చిన్న చెట్టుకేమో పెద్ద గుమ్మడికాయలు కాసినాయి. ఏంది దేవుడా, నీకు తెలియదా దేవుడా, చిన్న చెట్టుకు చిన్న కాయలు, పెద్ద చెట్టుకి పెద్ద కాయలు పెట్టాలని అని అన్నాడట. అని తిరిగి అలసిపోతాడు కదా, అలసిపోయి దస్తి తల కింద పెట్టుకొని పండుకున్నాడట. పండుకున్నాక ఆ చిన్న జువికాయ వచ్చి ముఖం మీద పడ్డదట. ముఖం మీద పడ్డ వాళ్ళే దిగ్గున లేచి చూసి, అబ్బా దేవుడా, నువ్వు గొప్ప దేవునివి, అందుకే చిన్న చెట్టుకు పెద్ద కాయలు, పెద్ద చెట్టుకు చిన్న కాయలు పెట్టినావు దేవుడా. పెద్ద కాయ వచ్చి నా ముఖం మీద పడితే ఎట్లుండు, అందుకే నేను చిన్న కాయలు పెట్టిన పెద్ద చెట్టుకు అని గ్రహించుకున్నాడట. ఇందులో నీకు ఏం అర్థమైంది అంటే దేవుడు గొప్పవాడని అర్థం.